أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. إنه من يهده الله فلا مضل له، ومن يضلله فلن تجد له وليا مرشدا. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن سار على نهجه واستن بسنته واقتفى أثره إلى يوم الدين. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަ މިވަނީ ވަރަށް މަތިވެރި މާތް މަޤްޞަދެއްގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ. އަދި ހަމަ އެއާއެކުގަ އެ އަޅުކަން އަޅުގަނޑުމެން މި ދުނިޔެމަތީގަ ކޮށްގެން އަޅުގަނޑުމެން އެންމެން ވެސް އެތަނަކަށް ދާން އެދޭ ތަނަކީ ސުވަރުގެ. އަދި އެތަނަކުން ސަލާމަތްވެ ރައްކާތެރިވުމަށް އެދޭ ތަނަކީ އެ ނަރަކަ. އެހެންވީމަ އެ ސުވަރުގޭގެ ވާހަކަ، އެ މިއަދުގެ މި މައުޟޫޢަކަށް މިއޮތީ ސުވަރުގެ. އެހެންވީމަ ސުވަރުގޭގެ ވާހަކަޔަކީ އެއީ އަޅުގަނޑުމެންނަކަށް މިހެން ލިބޭ ކުޑަ ވަގުތުކޮޅެއްގައި ދެއްކޭނެ ވާހަކައެއްވެސް ނޫން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އެއީ ކަންފަތަކަށް އިވިފަ ނުވާ އަދި ހިތަކަށްވެސް ތަޞައްވަރު ނުކުރެވޭނެ ފަދަ، އަދި ހަމަ އެއާއެކު ލޮލަކަށް ފެނިފަ ނުވާ ފަދަ ފުރިހަމަ ވެގެންވާ ނިޢުމަތްތަކެއް އެ ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ. އެހެންވީމަ އެ ވާހަކަތަކަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ފުރުޞަތެއްގަ އެހާ އެންމެ އެދެވިގެންވާ ގޮތުގަ ދެކެވޭނެ ވާހަކަތަކެއް ނޫން. އެހެންނަމަވެސް، އެ ސުވަރުގޭގެ ވާހަކަތައް ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ އެބަހުރި. އެހެންވީމަ އެ ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ، އެ ނިޢުމަތްތަކެއް ލިބިއްޖެ މީހަކަށް، އެ ނިޢުމަތެއް ލިބިއްޖެ މީހަކަށް ހިތްހަމަޖެހުމާ އުފަލާ އެ މީހަކަށް ލިބިގެން ދާނެ އެއްޗެއް. އަދި ހަމަ އެއާއެކުގަ ސުވަރުގެއަށް ވަދެވިއްޖެ މީހަކީ އެ ތަނަކުން ނުކުންނާނެ މީހެއް ނޫން. އާދެ، އެ ސުވަރުގޭގެ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާ ބަޔާން ކުރައްވާފަ މިންނަނީ، فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون. އާދެ، އެހެންވީމަ އެ ސުވަރުގެ ވަންތަ ވެރިންނަށްޓަކާ އެ ސުވަރުގޭގަ ލައްވާފައިވާ އެ ނިޢުމަތްތަކަކީ އެއީ، އެ ނިޢުމަތްތަކެއްގެ ސަބަބުން އެމީހުންގެ ލޮލަށް ފިނިކަން ދެނިވި ނިޢުމަތްތަކެކޭ. އާދެ، އެއީ އެމީހުން އެއިން އެއްވެސް ކަމެއް، އެހެން އެއްވެސް ނަފްސަކަށް އެކަންކަމެއް ނޭނގޭނެ. ހަމައެކަނި އެމީހަކަށް އެ ނިޢުމަތް ލިބިދާ ހިނދުގަ އެމީހަކަށް އެ ހިތްހަމަޖެހުން ލިބިގެން މިދަނީ، އެއީ އެމީހުން ކޮށް އުޅުނު ޢަމަލުތަކުގެ ޖަޒާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގޭގެ މަތިވެރިވެގެންވާ އެ ނިޢުމަތް މި ދެއްވަނީ. ކޮންމެއަކަސް އެ ސުވަރުގޭގެ، ސުވަރުގެ ސިފަ ކުރެވޭތޯ، ކޮންމެސް ވަރަކަށް ސިފަ ކުރެވޭތޯ އަޅުގަނޑު މިތާނގަ މަސައްކަތް ކުރާނަން. އާދެ، އެ ސުވަރުގޭގެ ބިން ތައްޔާރު ކުރެވިފަ މިއޮތީ، ބިންގަނޑު މިއޮތީ ގޮމަކަސްތޫރިން ކަމަށް، އަދި ހަމަ އެއާއެކުގަ އެ ސުވަރުގެ ބިނާ ކުރެވިފަ މިވަނީ ރަނާ ރިހިންކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެ ސުވަރުގޭގެ ފަންގިފިލާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝިކޮޅުކަން، އަދި ހަމަ އެއާއެކުގަ އެތާނގެ އެ ބިންގަނޑުގެ ވެލިފުށްތަކަކީ އެއީ މުތާ ޖައުހަރުކަން ނުވަތަ ޔާޤޫތުކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފައިވާ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އާދެ، އަލްއިމާމް އަޙްމަދު އަދި ތިރްމިޒީ ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، لبنة ذهب ولبنة فضة. އެ ބިނާ ކުރެވިފަ މިއަންނަނީ ރަނާ ރިހިން، وملاطها المسك وحصباؤها اللؤلؤ والياقوت. އެތާނގެ މި ބިންގަނޑު މިއޮތީ ގޮމަކަސްތޫރިން، އަދި ހަމަ އެއާއެކުގަ އެ ވެލިފުށްތަކަކީ އެއީ މިދެންނެވި ފަދައިން މުތާ ޔާޤޫތު، އެ މި ޖައުހަރުން އެ ބިނާ ކުރެވިފައިވާ ތަނެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެ ސުވަރުގެ ވަދެއްޖެ މީހަކީ މަރުވާނެ މީހެއް ނޫން. އާދެ، އެ ސުވަރުގޭގަ އަބަދަށް އެމީހަކު ދެމި ހުންނާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިވަނީ. އަދި ހަމަ އެއާއެކުގަ ސުވަރުގެ ވަންތަ ވެރިންގެ ކާނާއަކީ އެތަނެއްގަ އެމީހަކު އެ އިޚްތިޔާރު ކުރި އެއްޗެއް. އެމީހަކު އެ އިޚްތިޔާރު ކުރި މޭވާއެއް، އަދި އެމީހަކު އެތަނުގަ އެ އެދޭ ވައްތަރެއްގެ ދޫންޏެއް، އެމީހަކަށް މަހެއް، އެމީހަކު އެތަނަށް ކާން ލިބިގެން ދާނެކަން، އެތާނގަ އެމީހުންނަށް ބޯން ލިބޭ ހުށީ ކާފޫރާ ޒަންޖަބީލު އެއްކޮށްފާވާ ރަލެއްކަން، އަދި ހަމަ އެއާއެކުގަ އެތަނުގަ އެމީހުން ކެއުމަށްފަހު ފާޚާނާ ކުރަން ނުޖެހޭނެ ކަމާ، އަދި ހަމަ އެއާއެކުގަ އޭގެ ބަދަލުގަ އެމީހުންގެ ގައިން ދާ އޮހޮރިގެން ދާކަން. ފާޚާނާ ކުރުމުގެ ބަދަލުގަ އެތާނގަ މިއަންނަނީ ދާ އޮހޮރުމެއްކަން، އެ ދާ ހިއްލުމެއް މިއަންނަނީ، އެ ދާ ހިއްލުމަކަށް އޭގެ ވަހަކީ ގޮމަކަސްތޫރީގެ ވަހެއް ހުންނާނެ. އަދި ހަމަ އެއާއެކުގަ އެތާނގަ އެމީހުން ލާނީ ފަށުވި ފޭރާމުގެ ހެދުންތައް ކަމާ މި ވާހަކަތައް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ. އަދި ސޫރަތުލް އިންސާނުގަ ﷲ ބަޔާން ކުރައްވާފަ މިވަނީ، فوقاهم الله شر ذلك اليوم ولقاهم نضرة وسرورا. އަދި އެ ދުވަހުގެ އެ ނުބައިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ސަލާމަތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާނެ ސުވަރުގެވަންތަވެރިން. އަދި ހަމަ އެއާއެކު އެމީހުންގެ މޫނުމަތިން އެ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ފާޅުވެގެން ދާނެ. وجزاهم بما صبروا جنة وحريرا. އާދެ، ކެތްތެރިވުމުގެ ޖަޒާއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އެ ސުވަރުގެ އެ މިންވަރު ކުރެއްވި ކަމުގަ. متكئين فيها على الأرائك. އެ ސުވަރުގޭގެ ދާންތަކުގަ އެމީހުން ލެގިލާގެން ތިބޭނެ ކަމާ، لا يرون فيها شمسا ولا زمهريرا. އެ ސުވަރުގޭގަ ހޫނު ގަދަވެގެން ގޮސް ހޫނުން އުނދަގުލެއްވެސް ނުވާނެ. އަދި ހަމަ އެއާއެކު ފިނިގަދަވެގެން ފިނިންވެސް އެ އުނދަގޫ ނުވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިންނަނީ، ويطاف عليهم بآنية من فضة وأكواب كانت قوارير، قوارير من فضة قدروها تقديرا. އެތާނގެ އެ ތަށިތައް ވަނީ ރަނުން ކަމާ، އަދި ރިހިން ކަމާ، އަދި ހަމަ އެއާއެކުގަ އެ ބޯން ގެންގުޅޭ ތަށިތައްވެސް ވަނީ ބިއްލޫރީގެ އެ ރިހިންކަން އަޅުގަނޑުމެންނަށް މި އާޔަތްތަކުން އެނގިގެން މިދަނީ. އަދި ހަމަ އެއާއެކުގަ ޒަންޖަބީލާ އެކުވެގެންދާ މި އައިނަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެ ބޯން ދެއްވާނެކަން، ويسقون فيها كأسا كان مزاجها زنجبيلا عينا فيها تسمى سلسبيلا. ސަލްސަބީލޭ ކިޔޭ އައިނަކީ ވެސް އެ ސުވަރުގޭގަ ވާނެ އައިނެއްކަން. އަދި ހަމަ އެއާއެކުގަ މިދެންނެވި ބީދައިން، عاليهم ثياب سندس خضر وإستبرق. އެމީހުންގެ އެ ހެދުން، ސުވަރުގެވަންތަވެރިންގެ ހެދުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިންނަނީ، އެއީ ސުންދުސުން އަދި އިސްތަބްރަޤުން ވާ ހެދުމެއްކަން ބަޔާން ކުރައްވާފަ މިންނަނީ. އާދެ، ކޮންމެއަކަސް އެ ސުވަރުގޭގަ 100 ދަރަޖަ ވާކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެއިން ކޮންމެ ދެ ދަރަޖައެއްގެ ދެމެދުގަ މި އުޑާ ބިމާ ދެމެދުގަ ވާހާ ރާސްތާ ވާކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މި. އެމަ އެއް ދަރަޖަޔާ އަނެއް ދަރަޖަޔާ ދެމެދުގަ އުޑާ ބިމާ ދެމެދުގެ އެ ރާސްތާ ވާކަން. އެންމެ މަތީ ދަރަޖަޔަކީ ފިރްދައުސްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މިންނަނީ. އެމަ އެ ސުވަރުގޭގެ ކޯރުތައް ފެށިގެން މިއަންނަނީ އެތަނުންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ. އަދި އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ މިންނަނީ، إن في الجنة 100 درجة، 100 درجة أعدها الله للمجاهدين في سبيله. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެ ޖިހާދުކޮށް، ﷲ އެންގެވި ގޮތުގަ އެމީހެއްގެ ނަފްސު ކޮންޓްރޯލްކޮށް، ﷲ އެންގެވި ގޮތަށް އުޅޭ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފަ މިވަނީ. بين كل درجتين كما بين السماء والأرض. އެއީ ކޮންމެ ދަރަޖައެއް ދެމެދުގަ، އުޑާ ބިމާހާ ދެމެދުގެ ތަފާ ދުރުމިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. އަދި އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އެ އުޑާ ހަމަޔަށް 500 އަހަރުގެ ރާސްތާ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައިވޭ. އެ 500 އަހަރުގެ ރާސްތާ އެބަވޭ. އެހެން އެފަދައިން މި ސުވަރުގޭގެ ވެސް އެއް ދަރަޖަޔާ އަނެއް ދަރަޖަޔާ ދެމެދުގަ އެހާ ދުރުމިން ހުންނަ ކަމުގަ ބަޔާންވެފަ މިންނަނީ. فإذا سألتم الله فاسألوه الفردوس. ތިޔަބައިމީހުން ސުވަރުގެއިން އެދޭ ކަމުގަ ވާނަމަ، الفردوس الأعلى، އެ މަތިވެރިވެގެންވާ ފިރްދައުސަށް ތިޔަބައިމީހުން އެދޭށޭ. فإنه وسط الجنة وأعلى الجنة. އެއީ ސުވަރުގޭގެ މެދުގަވާ ތަނެކޭ، އަދި ހަމައެއާއެކު އެންމެ މަތީގަވާ ދަރަޖައެއް. ومنه تفجر الأنهار الجنة وفوقه عرش الرحمن. އެހެމަ އެ މި ފިރްދައުސުލް އަޢްލާއިން، ފިރްދައުސުންކަން ސުވަރުގޭގެ ކޯރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ ނެރުއްވާފަ މިވަނީ. އަދި ހަމަ އެއާއެކުގަ އޭގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޢަރުޝި ވާކަން މި ޙަދީޘް ބަސްފުޅުން، އަލްއިމާމް ބުޚާރީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އާދެ، އެހެމަ މި ކޯރުތައް އެބަހުރި ސުވަރުގޭގަ، އާދެ، ސުވަރުގޭގަ ހަތަރު ވައްތަރެއްގެ ކޯރު ވާކަން ކީރިތި ޤުރްއާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިއޮތީ، مثل الجنة التي وعد المتقون فيها أنهار من ماء غير آسن. އެތާނގަ އެބަ އާދެ ރަހަޔަށް ބަދަލެއް ނާންނަ ފެންކޯރުތައް އެބަވޭ. وأنهار من لبن لم يتغير طعمه. އަދި ހަމަ އެއާއެކުގަ އެ ރަހަޔަށް ބަދަލެއް ނާންނަ ކިރުގެ ކޯރުތައް، ނުބައެއް ނުވާ ކިރުގެ ކޯރުތައް އެބަވޭ. وأنهار من خمر لذة للشاربين. އެ ބޯ މީހުންނަށް ލައްޒަތު ލިއްބައިދޭ މަސްތުވުމެއް ނުވާ ރަލުގެ ކޯރުތައް އެ ސުވަރުގޭގަ އެބަވޭ. وأنهار من عسل مصفى. ސާފު މާމުއީގެ ކޯރުތައް އެ ސުވަރުގޭގަ ވޭ. ލޮބެތި އަޚުންނޭ އުޚްތުންނޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގެ އަލީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިންނަނީ، އެމަ މި ދުނިޔޭގެ ރާ ބޯ މީހުންނަށް ސުވަރުގޭގެ އެ ރާ ކޯރަކުން އެ ރާ ބޯކަށެއް ނުލިބޭނެ. އެމަ އަޅުގަނޑުމެން މި ސުވަރުގޭގެ މި ރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިންނަނީ، އެއިން ލައްޒަތު ލިއްބައިދޭ، އެ ބޮއެގެން މަސްތުވުމެއް ނެތް. މި ދުނިޔެމަތީގަ ރާ ބުއީމަ އެ މީހުންނަށް އެވާ ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން މިއޮތް ދަނީ. އެހެމަ އެ މަތިވެރިވެގެންވާ ދަރަޖަ އަޅުގަނޑުމެން ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެތަނުގެ އަހުލުވެރިންގެ ސިފަކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ އަންނަނީ، ސުވަރުގެ ވަންތަވެރިން 14 ވިލޭރޭގެ ހަނދު ފަދައިން ވާނެ. މާނައަކީ އެހާ އުޖާލާވާނެ، އެ މޫނުތަކުން އުޖާލާކަމާ ރީތިކަން ފެނިގެން ދާނެ. އެމީހުންގެ ޢުމުރަކީ އެއީ މި 33 އަހަރު ކަމުގަ، އާދެ، އެއީ ޒުވާންކަމުގެ ކުންނު ކަމުގަވާ އެ ޢުމުރު 33 އަހަރު ކަމުގަ ވެގެން ދާނެ. އެހެމަ އެ ޙޫރަލް ޢީނުން އެތަނުގަ ލިބިގެން ދާނެ ކަމަށް މި ހުރިހާ ކަންތައްތަކަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ އިޝާރާތް ކުރައްވާ ބަޔާން ކުރައްވާފަ އެބަވޭ. އަދި ހަމަ އެއާއެކުގަ އެ ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށް މުއުމިނުންނަށް ލިބިގެން ދާނެ އެންމެ ބޮޑު ނިޢުމަތަކީ އެއީ ޖައްބާރުވަންތަ، ޤައްހާރުވަންތަ، ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު ފެނުން. އެހެމަ އެ ސުވަރުގެ ވަންތަ ވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޒާތުފުޅު ފެނިގެން ދާނެ. އެކަމަށް އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިންނަނީ، إنكم سترون ربكم كما ترون هذا القمر. އާދެ، 14 ވިލޭރޭގެ ހަނދު ތިޔަބައިމީހުންނަށް ފެންނަ ފަދައިން، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ހަމަކަށަވަރުން ވެސް ތިޔަބައިމީހުންނަށް ފެންނާނެތެ. އަޅުގަނޑުމެންނަށް 14 ވިލޭރޭގެ ހަނދު، އެ ފުރިހަމަ ވެގެންވާ ހަނދު އަހަރުމެންނަށް އެ ފެންނަ ސާފުކަން، އެ ރީތިކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު، އެ އިލާހުގެ ވަޖުހުފުޅު އަޅުގަނޑުމެންނަށް އެ ސުވަރުގެއިން ފެނިގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިންނަނީ، لا تضامون في رؤيته. އެކަލާނގެ ފެނުމުގަ ތިޔަބައިމީހުންނަށް އެއްވެސް ދަތިކަމެއް ނުވާ ހުއްޓޭ. އެއްވެސް ހުރަހެއް ނޯންނާނެ، އެއްވެސް އުނދަގުލެއް. މިސާލަކަށް އެހެން ތަންތަން، އެހެން މަންޒަރުތައް އަހަރުމެން ބަލަން ގޮއްސަ އަޅުގަނޑުމެންނަށް ނުފެނިގެން ކޮރާ ހަދަމު އެބަ، އެތަން ނުފެނިގެން އެގޮތް މިގޮތުން ވެސް ފެނޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރޭ. އެކަހަލަ އެއްވެސް އުނދަގުލެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ މިއޮތީ. އެއަށްފަހު އެކަލޭފާނު އުއްމަތަށް ދެން މި ބަޔާން ކުރައްވަނީ، فإن استطعتم ألا تغلبوا على صلاة قبل طلوع الشمس وقبل غروبها فافعلوا. ފަހެ އިރު އެރުމުގެ ކުރިންނާ، އިރު އޮއްސުމުގެ ކުރިން ނަމާދު ކުރުމަށް، އެބަހީ ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދާ، ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެ ނުގަތުމުގެ މައްޗަށް ތިޔަބައިމީހުންނަށް ކުޅަދާނަކަން ލިބިގެން ވާނަމަ، އެބަހީ ނަމާދު ކުރުމަށް ހުރަސް އަޅާ ކަމެއް ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެގަތުމުން ރައްކާތެރި ވެވޭނަމަ، އެފަދައިން އެކަން ކުރާށޭ. މާނައަކީ، ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދަށް ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން ރައްކާތެރި ވާށޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ޙާޞިލުވެގެން ދާނެ. އަދި މީގެ މުރާދަކީ ހަމައެކަނި ދެ ނަމާދު ކުރާށެކޭ ނޫން. ވަކިން ޚާއްޞަކޮށް އެ ދެ ނަމާދަށް އަޅުގަނޑުމެން އެ ރައްކާތެރިވުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެއީ އެހެން ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ މަލާއިކަތް ބޭކަލުން، އެބޭކަލުންގެ އެ ޑިއުޓީ ބަދަލުވެގެން ދާ ދެ ވަގުތުކަން މީ. ފަތިސް ނަމާދުގެ ވަގުތުގަ ވަޑައިގަންނަވާ ބޭކަލުން އަސުރުގެ ވަގުތުގަ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތަށް އެ ވަޑައިގަންނަވާކަން، އަދި ހަމަ އެއާއެކު އެ އަސުރު ވަގުތުގަ އެ ވަޑައިގަންނަވާނެ، ބިމަށް ވަޑައިގަންނަވާ ބޭކަލުން އެ އިލާހުގެ ޙަޟްރަތަށް ފަތިސް ވަގުތުގަ ވަޑައިގަންނަވާކަން، އެ ބޭކަލުން އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ، އެ ބޭކަލުން އެ ވަގުތުތަކުގަ ނަމާދަށް ޙާޟިރުވާ މީހުންގެ ވާހަކަ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެހެން ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ދެ ނަމާދަށް ޚާއްޞަ ގޮތެއްގަ ރައްކާތެރިވުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، އެ ސުވަރުގެ އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ސުވަރުގެ ލިބިގެން މިދަނީ އަޅުގަނޑުމެން ހަމައެކަނި ކުރާ ޢަމަލުތަކުންތޯ؟ މި ސުވާލު އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިއަންނަނީ، "لن يدخل أحدا عمله الجنة." އެއްވެސް މީހަކު އެމީހެއްގެ ޢަމަލުގެ ސަބަބުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. قالوا ولا أنت يا رسول الله. އެ ބޭކަލުން ދަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ކަލޭގެފާނު ވެސް ތޯއޭ؟ ކަލޭގެފާނު ވެސް ކަލޭގެފާނުގެ ޢަމަލުފުޅުގެ ސަބަބުން ސުވަރުގެ ނުވަންނަވާނެތޯއޭ؟ އެހިނދު ޙަދީޘް ކުރައްވަނީ، قال ولا أنا إلا أن يتغمدني الله بفضل ورحمة. ﷲ ގެ ރަޙްމަތް ތިމަންކަލޭގެފާނު މައްޗަށް ނުވާނަމަ، ތިމަންކަލޭގެފާނު ވެސް ނުވަންނަ ހުއްޓޭ. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަޅުގަނޑުމެންނަށް ސުވަރުގެ ޙަޤީޤަތުގަ ވަދެވެނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތުންކަން، އެ އިލާހުގެ ފަޟުލަވަންތަކަމުންކަން. އެހެންވެ، އެ ފަޟުލަވަންތަކަމާ ރަޙްމަތް ލިބިގަތުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިޖެހެނީ. އެހެންވެ، އެ މަސައްކަތް ސަބަބަކަށް ވެގެން އެބަދޭ ޙަޤީޤަތުގައި ރަޙްމަތް ލިބުމަށްޓަކާ. އެހެންވެ، އެ ހެޔޮ ޢަމަލުތަކާ އެކުވެސް، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތަށް އެދި އަޅުގަނޑުމެން އެބަ ދުޢާ ކުރަން އެބަ ޖެހޭ. އަދި އެކަލޭފާނުގެ އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ، "لو أن الله عذب أهل سماواته وأهل أرضه لعذبهم وهو غير ظالم لهم ولو رحمهم لكانت رحمته خيرا لهم من أعمالهم." އުޑުތަކާ ބިމުގެ އަހުލުވެރިންނަށް އެކީ އެކަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޢަޒާބު ދެއްވެވި ކަމުގަ ވިޔަސް، އެކަލާނގެ އެބައިމީހުންނަށް އަނިޔާވެރިވެ ވޮޑިގަތީ ކަމުގަ ނުބެލެވޭނެ. މާނައަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ނިޢުމަތްތައް ގިނަގުނަކަމުންނޭ. އަދި އެބައިމީހުންނަށް އެކީ އެކަށް އެކަލާނގެ ރަޙުމް ކޮށްފިނަމަ، އެބައިމީހުންގެ ޢަމަލުތަކަށްވުރެ އެކަލާނގެ ރަޙްމަތް މަތިވެރިވެގެންވޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތަށް އަޅުގަނޑުމެން އެދެން އެބަޖެހޭ. އެ އިލާހުގެ ރަޙްމަތް ލިބިގެން މެނުވީ އަޅުގަނޑުމެންނަށް އެ ސުވަރުގެ ޙާޞިލު ވެވެންނެ. އެހެންވެ، އެ އިލާހުގެ ރަޙްމަތަށް އެދި އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރަން މިޖެހެނީ. ހެޔޮ ޢަމަލުތައް ކޮށް، އެ އިލާހުގެ ރަޙްމަތަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރަން އެބަޖެހޭ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، މި ޚުލާޞާ ކުރުކުރުކޮށް އަޅުގަނޑު މި ދަންނަވާލި އެ ސުވަރުގޭގެ އެ ސިފަކުރުމެއް މި ދަންނަވާލެވުނީ. އެއާ އެކުގަ ދެން އަޅުގަނޑު ބަލާލަމާ ހިނގާ، ސުވަރުގެއިން އެންމެ ދަށު ދަރަޖަ ލިބޭ މީހާގެ ޙާލަކީ ކޮބައިތޯ؟ އެންމެ ދަށު ދަރަޖަ ލިބޭ މީހަކީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، އާދެ، މޫސާ ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާނެ ސުވަރުގެއިން އެންމެ ދަށު ދަރަޖަ ލިބޭ މީހާގެ މަންޒިލަކީ ކޮބާހޭ؟ سأل موسى ربه ما أدنى أهل الجنة منزلة قال هو رجل يجيء بعدما أدخل أهل الجنة الجنة. އާދެ، އެއީ ދެންނެވޭނެ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، އެއީ ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގެއަށް ވަނުމަށް ފަހުގަ އަންނަ މީހެކޭ. فيقال له ادخل الجنة. އޭނަޔަށް ދެންނެވޭނެ ތިބާ ސުވަރުގެ ވަންނާށޭ. فيقول أي رب كيف وقد نزل الناس منازلهم وأخذوا أخذاتهم. އަދި އޭނަ ދަންނަވާނެ އޭ ﷲ އޭ، އޭނަ ބުނާނެ އޭ ﷲ އޭ، އަޅު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ކިހިނަކުންހޭ މީސްތަކުން އެބައިމީހުންނަށް ޚާއްޞަވެފައިވާ މަންޒިލްތަކަށް، މާނައަކީ ސުވަރުގެއަށް ވަދެއްޖެ، އަދި އެބައިމީހުންނަށް ކަނޑައެޅިފައިވާ ނިޢުމަތްތައް އެބައިމީހުން ޙާޞިލުކޮށްފިއޭ. އެހިނދު އޭނަޔަށް ދެންނެވޭނެ، فيقال له أترضى أن يكون لك مثل ملك ملك من ملوك الدنيا. ތިބާ ރުހޭނަމު ހެއްޔޭ؟ އޭނަޔަށް ދެންނެވޭނެ، ތިބާ ރުހޭނަމު ހެއްޔޭ؟ ދުނިޔޭގެ ރަސްރަސްކަލުންގެ ތެރެއިން ރަސްކަލެއްގެ ރަސްކަން ފަދަ ރަސްކަމެއް ތިބާޔަށް ލިބުމަށް. ދުނިޔޭގެ ރަސްކަލުންގެ މި ރަސްކަމެއް، އެފަދަ ރަސްކަމެއް ލިބުމަށް ތިމަން ﷲ ދެއްވައިފި ކަމުގަ ވާނަމަ ތިބާ ރުހޭނު ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ، فيقول لك ذلك، فيقول رضيت ربي. އެހިނދު އޭނަ ދަންނަވާނެ ރުހިއްޖައީމޭ. އެހިނދު ﷲ ވަޙީ ކުރައްވާނެ، فيقول لك ذلك ومثله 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 ومثله. އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާނެ ހަމަ އެފަދައިން، އެފަދައިން، އެފަދަ ރަސްކަމެއް ތިބާއަށްވޭ، އެފަދަ ރަސްކަމެއް ތިބާއަށްވޭ، އެފަދަ ރަސްކަމެއް އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކުރާރުކޮށް ވަޙީ ކުރައްވާނެތެ. فقال في الخامسة رضيت ربي. އެގޮތަށް ދެންނެވުމާއެކު ފަސްވަނަ ފަހަރު ވެސް އޭނަ ދަންނަވާނެ އަޅު ރުހިއްޖައީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، فيقول هذا لك وعشرة أمثاله ولك ما اشتهت نفسك ولذت عينك. އެހިނދު ﷲ ވަޙީ ކުރައްވާނެ، ތިބާޔަށް އެޔާ އޭގެ 10 ގުނަވޭ. 10 ގުނަ، ދުނިޔޭގެ މި ރަސްކަމެއްގެ 10 ގުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެތެ. އަދި ތިބާގެ ނަފްސު އެދޭ ކޮންމެ އެއްޗެއް ތިބާޔަށްވޭ. އަދި ތިބާގެ ލޮލަށް އަރާމުކަން ދޭނެ ކޮންމެ އެއްޗެއްވެސް ތިބާޔަށް ލިބިގެންދާނެ. އެހިނދު އޭނާ ބުނާނެ އަޅު ރުހިއްޖައީމޭ. އެމަ ސުވަރުގޭގެ އެންމެ ކުޑަ ނިޢުމަތް ލިބޭ މީހާޔަށްވެސް މި ދުނިޔޭގެ ރަސްކަމުގެ 10 ރަސްކަން، އޭގެ 10 ގުނަ ރަސްކަން ލިބިފާވާ މީހަކަށް ލިބިފާވާ އެ ރަސްކަމުގެ 10 ގުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގޭގަ ދެއްވާނެ. އަދި އޭގެ ސަބަބުން އެ މީހަކަށް އެ ލޮލަށް އަރާމުކަން ދޭ، އޭނަ ހިތް އެދޭ ހުރިހާ ކަމެއް އެ ފުރިހަމަ ވެގެން ދާނެ ކަމެއްކަން އާދެ ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ މިއޮތީ. އެއީ އެންމެ ކުޑަ ނިޢުމަތް ލިބޭ މީހާ. ދެން މިއޮތީ އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާގެ ޙާލު. އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާ. އިބްނު މަސްޢޫދު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، آخر من يدخل الجنة رجل. އަދި އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާގެ ވާހަކަ، فهو يمشي مرة ويكب مرة وتصفعه النار مرة. އަދި އެމީހަކު ދާނެ، އެމީހަކު ދާ ހިނދުގަ ބައެއްފަހަރަށް ހިނގާފަ ދާނެ، އެއްބައިފަހަރަށް ކަކޫ މައްޗަށް ވެއްޓިގެން ހިނގާފާނެ. އެ ދާ ހިނދުގަ އޭނަގެ ގައިގަ އަލިފާން ހުޅު ރޯވެ ހިނގާދާނެ. މާނައަކީ ނަރަކައިގެ އެ ހޫނު އަލިފާން އޭނައަށް އިޙްސާސް ކުރެވިގެން ދާނެ. އެފަދަ ޙާލަތެއްގަ އެ ފަރާތް އޭނާ މި ހިނގަމުން ދާނެ. އެ ދިޔުމަށް ފަހުގަ އެކަމުން އޭނަ ސަލާމަތްވެގެން ދަނީ. އޭނައަށް އެ އުޅެވުނު ޙާލު، އެ ހިނގަމުން ދިޔަ ގޮތް، އޭނައަށް އެ ލިބެމުން ދިޔަ ހޫނުން އޭނަ ސަލާމަތް ވަނީ. އެހިނދު އޭނަ ދަންނަވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމުން ތިމަންނަ ސަލާމަތް ކޮށްދެއްވި މަތިވެރިވެގެންވާ ﷲ ގެ މަތިވެރި ކަމާއި، ތިމަންނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ފަދަ މަތިވެރިކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާނެ އެހެން އެއްވެސް މީހަކަށް. އިސްވެދިޔަ މީހުންގެ ތެރެއިން ވެސް އަދި ފަހުން އަންނަން އޮތް މީހަކަށް ވެސް އެފަދަ ދަރަޖައެއް. މާނައަކީ އޭނައަށް އެ އިޙުސާސް ކުރެވުނީ އޭނައަށް އެ ލިބުނު މަތިވެރިކަން. އެ ނިޢުމަތް އިޙުސާސް ކުރެވިގެން އޭނަ ދަންނަވާނެ އެފަދަ ނިޢުމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް މީހަކަށް ނުދެއްވާނެ. ދެން އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށްޓަކާ އެތަނުން ގަހެއް ނެރުއްވާނެ. އެހިނދު އޭނަ ދަންނަވާނެ، އޭ ﷲ، ތިމަންނަ އެ ގަހާ ކައިރި ކުރައްވާނދޭ. އެ ތިމަންނަ ބޭނުމޭ އެ ގަހުން ހިޔާ ލިބި، އެ ގަހުގެ އެ ފެން ބޯން. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، އެ ގަސް ދެއްވާފިއްޔާ ދެން އެހެން ކަމަކަށް ނޭދޭނަން ހެއްޔޭ؟ އެހެން ކަމަކަށް ދެން ނޭދޭނަން ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ، އާދޭހޭ، ދެން އެހެން އެއްވެސް ކަމަކަށް ނޭދޭނަން. އިތުރު އެހެން އެއްވެސް ކަމެއް ބޭނުމެއް ނޫން. ހަމައެކަނި ބޭނުންވަނީ އެ ގަހޭ، އެ ގަހުގެ އެ ހިޔާލުގަ އެ ގަސްދޮރުން ފެން ބޯށޭ. އާދެ، އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަހުދު ކަށަވަރު އޭނަ ހިއްޕީ އެގޮތަށް އެފަދަ އެހެން ކަމަކަށް، އެހެން އެއްވެސް ކަމަކަށް ނޭދެން. އޭނަ އެ ﷲ ގެ ޙަޟްރަތުގަ އަހުދު ހިފި. އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދެ، އޭނަގެ ޙާލަތު މޮޅަށް ދެނެވޮޑިގެންވޭ. އޭނަގެ ޙާލަތަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ކިބައިން އެ ޢުޛުރު، އޭނަގެ ޢުޛުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލުވެސް ކުރައްވަވާ. ކޮންމެއަކަސް އޭނަޔަށް އެ ނިޢުމަތް އެގޮތުގަ ދެއްވި. އޭނަޔަށް ލިބި ހިނދުގަ އޭނަ އެ ގަހާ ކައިރި ކުރެއްވި، އެ ގަހުގެ ހިޔާ ލިބުނި، އެ ގަހުން ފެން ބުއި، އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާ އެހެން ގަހެއް، ކުރީ އެ ގަހަށްވުރެ އެއަށްވުރެ މާ މަތިވެރިވެގެންވާ، އެއަށްވުރެ މާ ފުރިހަމަވެގެންވާ، މާ ރަނގަޅު ގަހެއް ނެރުއްވައިފި. ނެރުއްވި ހިނދުގަ އޭނަ އަނެއްކާސް ދެންނެވި، އޭ ﷲ، އެ ގަހުގެ ހިޔާ ބޭނުންވެއްޖެ. ކުރީ ގަހަށްވުރެ ރަނގަޅު ގަހެއް، އެ ގަހުގެ ހިޔާ ބޭނުންވި. އެ ގަހުން ފެން ބޯން، އެ ގަހުގެ ހިޔަލުގަ އޭނަ އޮންނަން ބޭނުންވި. އެހެން އެއްވެސް ކަމަކަށް ދެން ނޭދޭނަމޭ. އެހިނދު ﷲ ވަޙީ ކުރައްވަނީ، އާދަމްގެ ދަރިޔާއޭ، ތިބާ ތިމަން ﷲ އަށް އަހުދު ކަށަވަރު ނުހިފަން ހެއްޔޭ؟ ދެން އެފަދަ އެހެން ކަމަކަށް ނޭދެން. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް އޭނަގެ ޢުޛުރު ޤަބޫލު ކުރައްވާ އެ ގަހާ ގާތް ކުރައްވާނެ. ގާތް ކުރެއްވި ހިނދުގަ އޭނަ އެ ގަހުގެ ހިޔާ ލިބި އެ ގަހުން ފެންބޮއެ، އެ ގަހުގެ ދޮރުގަ އޭނަ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. އެހިނދު އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްވުރެވެސް ފުރިހަމަވެގެންވާ ގަހެއް އޭނައަށްޓަކާ އެ ނެރުއްވާނެ. ކުރީ ދެގަހަށްވުރެ. އާދެ، މިގަސް މިއައީ ސުވަރުގޭގެ ދޮރު މަތިން މިގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވާނެ ކަމުގަ މިއަންނަނީ. އެހިނދު އަނެއްކާވެސް އޭނަ ދަންނަވައިފި، އޭ ﷲ، ތިމަން ބޭނުމޭ އެގަހުގެ ހިޔާ. އެގަހުން ހިޔާ ލިބެން، އެގަހުން ފެންބޯން. އެނޫން އެހެން އެއްވެސް ކަމަކަށެއް ނޭދޭނަމޭ. އެހިނދު ﷲ ވަޙީ ކުރައްވާނެ، އާދަމްގެ ދަރިޔާއޭ، ތިބާ ވަނީ ތިމަން ﷲ އަހުދު ހިފާފައެއްނު، ކަށަވަރު ހިފާފައެއްނު ހެއްޔޭ؟ އެއްބަސްވެފައެއް ނޫން ހެއްޔޭ؟ އެހެން އެއްވެސް ކަމަކަށް ނޭދެން. އެހިނދު އޭނަ ދަންނަވާނެ، އާދޭހޭ، އެހެން އެއްވެސް ކަމަކަށެއް ނޭދޭނަމޭ. އެއާއެކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އެ ޢުޛުރު ޤަބޫލު ކުރައްވާ، އެ ގަހާ ގާތް ކުރައްވާނެ. ކޮންމެއަކަސް އެ ގަހާ ގާތްކުރި ހިނދުގަ އޭނަޔަށް އިވިގެން ދާނެ ސުވަރުގޭގެ އަހުލުވެރިންގެ އަޑު. ސުވަރުގޭގެ އަހުލުވެރިންގެ އަޑު އިވިގެން ދާނެ. އެހިނދު އޭނަ ދަންނަވާނެ، އޭ ﷲ، ތިމަންނަ އެތަނަށް އެ ސުވަރުގެ ވައްދަވާށޭ. އެ ސުވަރުގެ ވައްދަން އޭނަ އެދޭނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، އޭ އާދަމްގެ ދަރިޔާއޭ، ދުނިޔޭގަ ވާހާ އެފަދައިން ތިމަން ﷲ ތިބާއަށް ދެއްވައިފި ކަމުގަ ވާނަމަ، ތިބާ ރުހޭނަމު ހެއްޔޭ؟ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ފަދައިން ތިބާއަށް ދެއްވައިފި ކަމުގަ ވާނަމަ ރުހޭނަމު ހެއްޔޭ؟ މިހާރު މި އައީތަ އެއްކަމަކަށްވުރެ އަނެއްކަމެއް؟ އޭނަ އެދެމުން ދިޔައީ، އެއަށްވުރެ ހެޔޮ ރަނގަޅު ނިޢުމަތެއް ދެއްވި ފެނުނު ހިނދުގަ. އެހިނދު އެ އާދަމްގެ ދަރިޔާ ދަންނަވާނެ، يا رب أتستهزئ مني وأنت رب العالمين. އިބަ ﷲ ޢާލަމްތަކުގެ ވެރި ރައްބު ކަމުގަ ވީ ހިނދު، އިބަ ﷲ ތިމަންނަގެ މައްޗަށް މަލާމާތް ކުރައްވަނީ ހެއްޔޭ؟ މަލާމާތް ކުރައްވަނީ ހެއްޔޭ؟ އެހިނދު ﷲ ވަޙީ ކުރައްވާނެ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ މައްޗަކަށް އެ މަލާމާތުގެ ބަސް ރައްދު ނުކުރައްވާ ހުށީމޭ. އެހެމަ ތިމަން ﷲ އިރާދަ ކުރައްވައިފި ކަމެއް، އެއީ ތިމަން ﷲ އިރާދަ ކުރެއްވި ގޮތަކަށް ކުރެއްވުމުގެ ކުޅަދާނަ، ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އެހެމަ މީ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އެފަދަ ހާލަތެއްގަ ވެސް އެ ސުވަރުގެޔަށް އެންމެ ފަހު މީހާ ވަދެގެން ދާ ހިނދު އޭނަޔަށް ވެސް ފެނިގެން މިދަނީ އެއްފަހަރަށްވުރެ އަނެއްފަހަރު އެއަށްވުރެ މަތިވެރިވެގެންވާ އެ ނިޢުމަތްތަކެއް. އެހެމަ އެ ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތްތައް ލައްވާފަ ވަނީ އެފަދައިން. ބައެއް ރިވާޔަތްތަކުގެ އެބަހުރި އައިސް އެ ސުވަރުގޭގެ ބަގީޗާތަކަށް އެ ސުވަރުގެވަންތަވެރިން ނުކުމެ އުޅޭނެ. ނުކުމެފަ ގެޔަށް އަންނަ ހިނދުގަ އެމީހުންނަށް އެމީހުންގެ އެ އުޅޭ ގަނޑުވަރުތައް ވެސް އެ ކުލަތަކާ އެއްޗެތި ބަދަލުވެގެން ދާނެ. އެ މީހުންގެ ވެސް މޫނުމަތީ ކުލަ މި މުޅި އުޖާލާވެގެން ބަދަލުވެގެން ދާނެ. އެ ޙޫރުލް ޢީނުން އެމީހުންގެ އަނބިން ސުވާލު ދަންނަވާނެ، ތީ ހަމަ ތިމަންގެ ފިރިމީހާ ހެއްޔޭ؟ އެ ތަފާތުތައް އަންނާނެކަން. އެހެމަ މި އަޅުގަނޑުމެން މި ސުވަރުގެތަކަށް ދާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އެ ސުވަރުގެތަކަކީ އުޑުތަކާ ބިންތައް ފަދަ ތަނަވަސްވެގެންވާ ސުވަރުގެތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. ތަޤްވާވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސުވަރުގެ ތައްޔާރު ކުރައްވާފަ މިއޮތީ. މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ އެބައޮތް އެ ތަޤްވާވެރިންގެ ސިފަތައް. الذين ينفقون في السراء والضراء. ދަތި ހާލުގަ ވެސް، އަތްމަތި ދަތިވެގެން ހާލުގަ ވެސް، ތަނަވަސްކަމުގެ ހާލުގަ ވެސް ﷲ ގެ މަގުގަ ހޭދަ ކުރާ މީހުންނޭ. والكاظمين الغيظ، ރުޅި އަންނަ ހިނދުގަ ރުޅި ކޮންޓްރޯލް ކުރާ މީހުންނޭ. والعافين عن الناس، މީސްތަކުންނަށް މަޢާފް ކޮށްދޭ މީހުންނޭ. އެހެމަ، والله يحب المحسنين، ﷲ އިޙްސާންތެރިން ދެކެ ލޯބިވޮޑިގެން. އެހެމަ، މީ ހަގީގަތުގެ ތަޤްވާވެރިންގެ ސިފަތަކެއް. ހަމަ އެއާއެކު ބަޔާން ކުރައްވާފަ މިއަންނަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم. ނޭނގި ނަމަވެސް އެމީހުންނަށް ފާޙިޝް ޢަމަލެއް، ގޯސްކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ވެއްޖެ ކަމުގަ ވާނަމަ، ذكروا الله، ﷲ މަތިން އެމީހުން ހަނދުމަ ކުރާނެ. ﷲ މަތިން ހަނދުމަކޮށް، ﷲ ގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވެދާނެ. ﷲ ގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރާނެ. فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا وهم يعلمون. އެހެމަ ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާނެ. އެ ކުރެވުނު ފާފައިގެ މަތީގަ އެމީހުން ދެމި ނުތިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެ ސުވަރުގެ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. ﷲ ދެން ބަޔާން މި ކުރައްވަނީ، أولئك جزاؤهم مغفرة من ربهم. އެފަދަ މީހުންނަށް އެ ސުވަރުގެ ތައްޔާރު ކުރެވިފަ މިހިރީ، وجنات تجري من تحتها الأنهار خالدين فيها. އެތާނގަ އަބަދަށް ދެމި ތިބޭނެ ގޮތުގަ. އެހެންވީމަ އެ ސުވަރުގެ ހޯދުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ސުވާލު މި ކުރައްވަނީ، ތިޔަ ބޭކަލުންގެ ތެރެއިން މިއަދު ރޯދަޔަށް ހުންނެވީ ކޮން ބޭކަލެއްތޯއޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނޭ. ދެން ޙަދީޘް ކުރައްވަނީ ތިޔަ ބޭކަލުންގެ ތެރެއިން މިއަދު ޖަނާޒާއެއްގަ ބައިވެރިވީ ކޮން ބޭކަލެއްތޯއޭ؟ އަބޫބަކުރުގެފާނު ދަންނަވަނީ ތިމަންކަލޭގެފާނޭ. ޙަދީޘް ކުރައްވަނީ ތިޔަ ބޭކަލުންގެ ތެރެއިން މިސްކީނަކަށް ކާންދެއްވީ ކޮން ބޭކަލެއްތޯއޭ؟ އަބޫބަކުރުގެފާނު މި ދަންނަވަނީ ތިމަންކަލޭގެފާނޭ. ޙަދީޘް ކުރެއްވީ ތިޔަ ބޭކަލުންގެ ތެރެއިން ބަލި މީހަކަށް ޒިޔާރަތްކުރީ ކޮން ބޭކަލެއްތޯއޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މި ހަތަރު ކަންތައް ޖަމާވެއްޖެ މީހަކު ސުވަރުގެ ވަދެއްޖެ. އެހެންވީމަ އެއްދުވަހެއްގަ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ރޯދަޔަށް، އެހެންވީމަ އަޅުގަނޑުމެން ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަކިވެ މިދަނީ. އެހެންވީމަ ފަރުޟު ރޯދަޔަށް ފަހުގަ ސުންނަ ރޯދަތައް ހިފުމަށް އަޅުގަނޑުމެން އާދަ ކުރަންވީ. އާދެ، ހަފްތާގެ ދެ ރޯދަ އެބައޮތް، ހޯމަ ބުރާސްފަތި، މަހެއްގަ 13، 14، 15 އެބައޮތް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އޮބޭ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދަ، އެންމެ މޮޅު ރޯދަ، ދެ ދުވަހުން އެއްދުވަހު. އެހެންވީމަ ތިބާޔަށް ކުޅަދާނަ ވީ މިންވަރަކުން މި ދެންނެވި ފަދައިން އެ ރޯދަ ހިފުމާ ޖަނާޒާގަ ބައިވެރިވުން. އެހެންވީމަ އެ ކަށު ނަމާދެއްގަ ބައިވެރިވެއްޖެ ހުރި ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް އެނގޭ އެބަދޭ. ކަށު ނަމާދެއް ކޮށްފި ކަމުގަ ވާނަމަ އަންނަނީ ޤީރާތެއް. އާދެ، މި އުހުދު ފަރުބަދައިގެ މިންވަރު. އެ ޖަނާޒާގަ މާނައަކީ ވަޅުލާ ނިމެންދެން ހުރެއްޖިއްޔާ ދެ ޤީރާތު. އެ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަމެއް. އަދި ހަމަ އެއާއެކުގަ އެ މިސްކީނަކަށް ކާންދިނުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުޅަދާނަ މިންވަރަކުން ކޮންމެ ދުވަހަކުވެސް ކޮންމެވެސް މިންވަރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ކޮންމެސް މިސްކީނަކަށް ފަޤީރަކަށް އެ ހޭދަ ކުރެވޭތޯ އަޅުގަނޑުމެން ބެލުމަކީ މި ދެންނެވި ފަދަ މީގެ ތެރޭގަ ހިމެނިގެން މި ސުވަރުގެވަންތަވެރިއެއް ކަމުގަ ވުމަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. ހަމަ އެއާއެކު ބަލި މީހުންނަށް ޒިޔާރަތް ކުރުން. ކޮންމެހެން ތިމާ ދަންނަ މީހާ އެކަންޏެއް ނޫން. ތިމާ މުސްލިމް އަޚާޔަށް ހަމަ ޒިޔާރަތް ކުރުން. އަޅުގަނޑުމެންނަށް މި ކުރެވިދާނެ ކަމެއް ކޮންމެ ދުވަހަކުވެސް. ބަލި މީހުންތައް އެތިބީ ހޮސްޕިޓަލުގަ އެޑްމިޓް ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަ މީހުންނާ ނުދަންނަ މީހުންވެސް އެތިބީ. ހަމަ އެ މީހަކަށް ޒިޔާރަތްކޮށް ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައް މިހުރީ. އެހެންވީމަ މިފަދަ ކަންތައް ކޮށްގެން އަޅުގަނޑުމެން ސުވަރުގެ ޙާޞިލު ވޭތޯ، ސުވަރުގެ ދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހެނީ. ހަމަ އެއާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މަޖިލިސެއް ގެންނަވާ ޙަދީޘް ކުރައްވަނީ، ދެން މި މަޖިލިސަށް އަންނާނެ ސުވަރުގެވަންތަވެރިއެކޭ. އަންޞާރީ ބޭކަލަކު ވަޑައިގެންނެވި. ދެވަނަ ދުވަހު ޙަދީޘް ކުރެއްވި ސުވަރުގެވަންތަވެރިއެކޭ. ކުރީ ދުވަހު ވަޑައިގެންނެވި ބޭކަލަކު ވަޑައިގެންނެވި. ތިންވަނަ ދުވަހުވެސް ޙަދީޘް ކުރައްވަނީ މިތަނަށް ދެން ވަޑައިގަންނަވާނެ ސުވަރުގެވަންތަވެރިއެކޭ. ކުރީ ދެ ދުވަހުވެސް ވަޑައިގެންނެވި ޞަޙާބީ ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ފަހަތުން ޢަބްދުﷲ ބިން ޢަމްރު ބިނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހުމާ ވަޑައިގެންނެވީ އެބޭކަލެއްގެ ގެޔަށް. އެގެޔަށް ވަޑައިގަތީ ކީއްކުރަން؟ އެބޭކަލަކު ކޮން ކަމެއް ކުރައްވައިގެންތޯ އެ ސުވަރުގެވަންތަވެރިއެއްކަމުގަ ރަސޫލުﷲގެފާނަށް ވިދާޅުވި. އެހެންވީމަ އެގޭގަ މި މެހުމާނެއްގެ ގޮތުގަ ހުރުމަށް ދެންނެވި. އެހެންވީމަ އެގޭގަ މެހުމާނެއްގެ ގޮތުގަ ހުންނެވި. ތިން ދުވަހު ހުންނެވި، ހުންނެވިއިރު އެކަލޭގެފާނު ބެއްލެވި ކޮން ކަމެއް ކުރައްވާތޯ. މިދެންނެވި ޢަބްދުﷲ ބިން ޢަމްރު ބިނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހުމާ ނުކުރައްވާ އެއްވެސް ކަމެއް ކުރައްވާތީ ފެނިވަޑައިނުގެން. ތިން ދުވަހު ހުންނަވާ ނުކުމެވަޑައިގެން ދަންނަވަމުން، މި ވަޑައިގަންނަވަމުން ވިދާޅުވަނީ، ތިމަން އަސްލު މިއައީ މިހެން މިހެން ވެގެންނޭ. ރަސޫލުﷲގެފާނު މިފަދައިން ޙަދީޘް ކުރެއްވީމޭ، ތިބާ އެ ކުރައްވަނީ ކޮން ކަމެއްތޯ، ކޮން ކަމެއް ކޮށްގެންތޯ އެ ސުވަރުގެވަންތަވެރިއެއްކަމުގަ ރަސޫލުﷲގެފާނު އެފަދައިން ޙަދީޘް ކުރެއްވި، ބަޔާން ކުރެއްވި. ދެން އެބޭކަލަކު މި ދަންނަވަނީ ތިބާއަށް ފެނިއްޖެއެއްނުހޭ ހަމަ ތިމަންނަ ކުރި ކަމެއް ވިއްޔަ. ދެންނެވި އާދޭހޭ ތިމަންނަ ނުކުރާ ކަމެއް ނެތޭ. ހަމަ ކުރާ ކަމެކޭ ތި ކުރައްވަނީ. ދެން ވިދާޅުވަނީ ތިމަންނަ އެކަމަކު ކުރަމޭ އެއްކަމެއް، ނުފެންނަ ކަމެއް. ތިބާ ނުކުރާ ކަމެއް. ކޮން ކަމެއް މި ކުރަނީ؟ ކޮންމެ ރެޔަކުވެސް ތިމަން ނިދަން އޮށޯންނަ ހިނދުގަ ތިމާގެ ހިތް ސާފު ކުރަމޭ އެހެން މީހުންނާ މެދުގަ. އެހެން މީހުންނާ މެދުގަ ތިމާގެ ހިތުގަ އެއްވެސް ކަހަލަ، ތިމަންނަގެ ހިތުގަ އެއްވެސް ކަހަލަ ރުޅިވެރިކަމެއް، ނަފްރަތެއް، ހަސަދަވެރިކަމެއް، ބޮޑާކަމެއް ނެތޭ. ތިމާގެ ހިތް އެހެން މީހުންނަށްޓަކާ ހިތް ސާފު ކޮށްދެމޭ. ވިސްނާބެ، މާ ބޮޑު ކަމެއް ނޫން މީ. އެކަމު އުނދަގޫ ވެދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ކިހިނެއް މިވަނީ؟ ގިނަ ފަހަރަށް އަނބިމީހާ ފިރިމީހާ ދެމީހުން ބައްދަލުވެސް ވާނީ ތަންމައްޗަށް އަރާ ހިސާބުން. ދެން ބައްދަލުވާ ހިސާބުން ދެން ކިޔާފާނެ މިހެންނޭ ވީ، އެހެންނޭ މިއަދު މިވެނި މީހަކު މިހެން ހަދާފި، އެހެން ހަދާފި ކިޔާފަ ދެން އެއްކަލަ އެހެން މީހުންގެ ވާހަކަތައް ދައްކާނެ، ޣީބަ ބުނެވޭނެ، ނެތިމޮށުމުގެ ތެރޭގަ ގޮސް އަހަރެމެންނަށް މިއޮން ނިދެނީ. އޯކޭ، ކަން ހިނގާ ގޮތުގެ ވާހަކަ ދެއްކިދާނެ، ބުނެވިދާނެ، ކިޔާދެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ނިދުމުގެ ކުރިން ތިމާގެ އަޚާއަށްޓަކާ މާފް ކޮށްދޭށޭ. ހިތް ސާފް ކޮށްދޭށޭ. މީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. މާފް ކޮށްދިނުން. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މާފް ކުރުން ހަމައެކަނި އެއީ ދުލުން ބުނެލާ ބަހެއް ކަމުގަ ހެދިގެން އެބަދޭ. އެއާ އެއްވުރެ ބޮޑަށް މިކަން ގުޅިފަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ހިތާ. އެ ހިތުން އެކަން ފުހެލަން ޖެހޭ. ﷲ ބަޔާން ކުރައްވާ ހަމަ، "وليعفوا وليصفحوا." މާފް ކޮށްދޭ، تصفح ކުރަން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ހިތުން ފުހެލުން. ހަނދާން ނައްތާލުން އެކަން. ވަރަށް ގިނަ ފަހަރަށް އަހަރުމެންނަށް މީހަކު މިސާލަކަށް ނޭނގި ނަމަވެސް މީހަކަށް ކުށެއް ކުރެވިގެން ގޮސް އޭނަ ކިބައިން މާފަށް އެދިދާނެ. މާފަށް ހަމަ އެދުނީމަ ބުނާނެ، މާފް، އޯކޭ، ތިމަންނަ މާފް ކޮށްދީފާނަމޭ. އެކަމު ހަނދާން ކުރައްޗޭ ތިމަންނަ ހިތަކުން ނުފިލާނެ. ހިތުން އެކަން ފުހެލަން ޖެހޭ އެބަ. އޭނައަށްޓަކާ. އޭގެ މާނައަކީ ހިތުން ފުހެލުމުގެ މާނައަކީ ކޮބާ؟ އޭގެ މާނައަކީ ދެން އެ ވާހަކަ އަލުން ދައްކާން ނުވާނެ. އޭނަ މިހެން ހަދާފި، އެހެން ހަދާފި، އަނެއްކާސް ގޮސް މީހަކު ފެނުނީމަ އޭނަ މިހެން ހެދީ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ ހަގީގަތުގަ ހަގީގީ މާފެއް ނުދެވޭ. އެބަ ތިމާގެ އަޚާއަށްޓަކާ ހިތް ސާފު ކުރުން މި ސުވަރުގެ ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަރަށް ވެސް މުހިއްމު ކަމެއް. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް. އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަ މިއޮންނަނީ، "كل أمتي يدخلون الجنة إلا من أبى." ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެން ވެސް ސުވަރުގެ ވަންނާނެ. އެކަމަކު ދެކޮޅު ހަދާފި މީހަކު ފިޔަވައި. އެމަ ދެކޮޅު ހަދާފި މީހަކު ސުވަރުގެ ނުވަންނާނެ. "كل أمتي يدخلون الجنة إلا من أبى. قالوا ومن يأبى يا رسول الله؟" އެބޭކަލުން މި ދަންނަވަނީ ކޮބާހޭ އެހެން ދެކޮޅު ހެދި މީހަކީ؟ ޙަދީޘް ކުރައްވަނީ، "من أطاعني دخل الجنة." ތިމަން ކަލޭފާނަށް ކިޔަމަންތެރިވެއްޖެ މީހަކީ ސުވަރުގެ ވަންނާނަމޭ. އެ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ ގެ ފޮތާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގޮތުގަ ހިފާ، އެކަލޭފާނު ﷲ ގެ އަމުރުފުޅުތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރެވޭތޯ ބެލުން. "ومن عصاني فقد أبى." ތިމަން ކަލޭގެފާނަށް އުރެދިއްޖެ މީހަކީ އެޔޭ ދެކޮޅު ހެދި މީހަކީ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ރަސޫލުއްލާހިގެފާނަށް އުރެދުން. އުރެދުމުގެ މާނައަކީ ކޮބައިބާ؟ އަމުރަކާ ޚިލާފުވުން. އަމުރަކާ ޚިލާފުވުމަކީ އުރެދުން. އެ އެކަލޭގެފާނުގެ އަމުރުފުޅުތައް އެބަހުރި މި މަކުރޫހަ ދަރަޖާގަ ހުރި، މި ނަހީތައް އެބަހުރި މަކުރޫހަ ދަރަޖާގަ ހުރި. އެހެން ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެއްކަލަ މަކުރޫހަ ކަންތައްތައް ވެސް މިވަނީ ނަހީ ކުރައްވާފަ ޙަރާން ދަރަޖައަށް ނުދާތީވެ. ޙަރާން ދަރަޖައަށް ނުދާތީވެ އަޅުގަނޑުމެންނަށް އެއްކަލަ މަކުރޫހަ ކަންތަކުގަ މާބޮޑު ފަރުވާލެއް ނެތް އެކަންކަން އެބަ ކުރެވޭ. އެވެއްޖެ މާނައަކީ އެއްކަލަ މަކުރޫހަ ވެސް ވަންނަނީ ރަސޫލުއްލާހިގެފާނު ނަހީ ކުރެއްވި ކަމަކަށް. އެމަ ރަސޫލުއްލާހިގެފާނު ނަހީ ކުރެއްވި ކަމެއް ކުރެވިއްޖިއްޔާ އޭގެ މާނައަކީ ރަސޫލުއްލާހިގެފާނަށް ކިޔަމަންތެރިވި ކަމުގަ ވާނެބާ؟ ޔަގީނުން ވެސް ނުވާނެ. ނުކިޔަމަންތެރި ކަމުގަ ވަންނާނެ. އެކަލޭފާނަށް އުރެދުމުގެ ތެރެއަށް ވަންނާނެ. އެހެން ވެއްޖިއްޔާ، މި އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އެހެންވީމަ އުރެދުމުގެ ތެރެއަށް ވަދެއްޖެ މީހާ ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރައްވާ ބަޔާން ކުރައްވާ މިއޮތީ އެ މީހަކު ވާނީ އެއީ ދެކޮޅު ހެދި މީހަކަށޭ. އެއީ ދެކޮޅު ހެދި މީހަކަށޭ. އެ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަމެއް. އެ ކޮންމެ ޙަރާމް ވެގެންނެއް ނޫން ހަމައެކަނި ދުރުހެލިވާންޖެހޭ. ރަސޫލުއްލާހިގެފާނުގެ ބަސް ނަހީ އައިސް އޮވެއްޖެ އެއީ އަދި މަކުރޫހަ ކަމުގަ ވިޔަސް. ކަމެއް އެކަލޭގެފާނު މަނާ ކުރައްވާފަ އޮތިއްޔާ އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނު އަމުރު އިރުޝާދު ދެއްވާފަ އޮތީ އެކަމަކުން ދުރުހެލިވާށޭ. "إذا أمرتكم بشيء فأتوا ما استطعتم." ކަމަކަށް އަމުރު ކުރައްވާފި ކަމުގަ ވާނަމަ ކުޅަދާނަ މިންވަރަކުން އެކަމުގައި ހިފާށޭ ސުންނަ ކަންތައް. "وإذا نهيتكم فاجتنبوه." أو كما قال عليه الصلاة والسلام. ކަމެއް މަނާކޮށްފި ކަމުގަ ވާނަމަ އެކަމަކުން ދުރުހެލިވާށޭ. ޙަދީޘެއް ނުކުރައްވާ އެ ކަމެއް މަނާ ކުރައްވާފި ކުޅަދާނަވި ވަރަކުން ދުރަށް ދާށޭ. ނަހީ ކޮށްފި އޭގެ މާނައަކީ އެއްކޮށް ދުރުހެލިވާން އެބަޖެހޭ. އެމަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. އެމަ މަކުރޫހަ ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެން ސަލާމަތްވާން އެބަޖެހޭ. ރަސޫލުއްލާހިގެފާނުގެ ނަހީތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ އެކަލޭގެފާނު އަމުރުފުޅުތަކާ އެއްގޮތަށް ޢަމަލުކޮށް، އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަކީ ސުވަރުގެވަންތަވެރިން ކަމުގަ ވެގެން ދާނެ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ސުވަރުގެވަންތަވެރިން ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެން މި ހޭދަކުރި ވަގުތުކޮޅަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ އެ ސުވަރުގެ ދިޔުމަށް މަގުފަހިވެގެންދާނެ ޢަމަލެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. ތިހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަވަން ތިއްބެވީތީ ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.